అండ్ మానస శర్మ గారు, ద డైరెక్టర్, టు ప్లీజ్ స్పీక్. హాయ్ అండి, థ్యాంక్ యూ సో మచ్ వచ్చినందుకు. ఇవాళ టుడే ఈజ్ అవర్ డిస్ట్రిబ్యూటర్స్ డే. థ్యాంక్ యూ సో మచ్ అండి అందరికీ. మేము ఎక్కడో మా ఇంట్లో ఎక్కడో గదిలో రాసుకునే స్టోరీని మీరు ఇవాళ ఫ్యామిలీస్ అందరి దగ్గరికి తీసుకెళ్ళి, ఒక అమ్మాయి రాసిన స్టోరీ ఇది. నేను మొన్న థియేటర్స్కి వెళ్తే ఆడవాళ్ళందరూ హ్యాపీగా వచ్చి నవ్వుకుంటున్నారు. ఫ్యామిలీస్ యూజువల్లీ రారు. మా అమ్మని అడిగినా కూడా ఇప్పుడు ఏం వెళ్తానులే సినిమాకి అనే టైమే వచ్చేసింది ఇప్పుడు. అలాంటిది ఫ్యామిలీస్ అందరూ వచ్చి సినిమా చాలా ఎంజాయ్ చేస్తున్నారు. నిజంగా అదంతా మీకేనండి. థ్యాంక్ యూ. పింక్ ఎలిఫెంట్ ఒక స్టెప్ తీసుకొని మా డ్రీమ్ని రియాలిటీలోకి చేద్దామని ఒక స్టెప్ తీసుకుంది. ఆ డ్రీమ్ మొత్తం మీరు కంప్లీట్ చేశారు. థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ ఆల్. థ్యాంక్ యూ సో మచ్ మానస శర్మ గారు. లుకింగ్ ఫార్వర్డ్ మీ నెక్స్ట్ స్క్రిప్ట్. For more videos like this, subscribe Big TV channel.